না, না, আঁর দোস্ত ইতারা। ইতারা দুনিয়ারে নিয়ন্ত্রণ গরিবো। ভারতর মাঝে খাজা বাবা 1 লক্ষ মুসলমান বানাই দি গিয়ে, ওফাতর ফরে 90 লক্ষ মুসলমান এত্তুন জন্ম অইয়ে। সে ভারতর মাঝে চাই মুসলমান উগ্গোরে মারি চঅ তো, এনে বেতাইলে মারের দে। আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, বাইরে দিব। কিন্তু আঁই তবলিগ গরিয়েরে, আঁই গোটা বছর গরিয়েরে উগ্গোয়া মুসলমান বানাই ন ফারি। খাজা গরিবে নওয়াজ হদ্দে, তুঁই যদি এই মুক্তি ইবারে যদি হতা হোয়াইত ফারো, 10 হাত উগ্গোয়া ন আছে। হদ্দে ইবারে যদি তুঁই হতা হোয়াইত ফারো, আঁরা এহন কলমা ফইজ্জুম। তো মুক্তি ইবারে এরে আল্লাহ রসুলে শাহাদত আঙ্গুল বাজাই দি, ওই খাজা বাবা হদ্দে তুই সত্য হইরে হই দে, তুই কিল্লাই বুলি এরে পূজা গরর। হদ্দে আঁই ন, হাত কিল্লাই তুইল্লোস? হদ্দে আঁরে আঁর ফোন্দর ফিছেদি গরি, ফোন্দর ফিছেদি গরি রশি আছে। তো টানিলে হাত ইন তুলি, 10 হাত আছে উগ্গোয়া মুক্তি। আছে, আছে। হদ্দে ইতারা 10 হাত ইন আঁরে ওই ফোন্দর ফিছেদি টান দেনি, আঁই হাত তুলি। তো এহন কিল্লাই তুইল্লোস হ? হদ্দে এত্তে তুইল্লি যে, আঁর মাইনষে টানি তুইল্লে, এহন আল্লাহর হুকুমে তুইল্লি, মুক্তি হদ্দে। হদ্দে, তোরা ইসলাম ধর্ম গর গই, মুক্তি হদ্দে। আঁর জবান খুলি দিয়ে আল্লাহ, আঁইও কলমা ফইজ্জি। আল্লাহ রসুল, ইতারা বেদাত গরে, আঁই কিত্তাম। কিন্তু রসুল ঠিক, আল্লাহ ঠিক, কিন্তু ইসলাম ধর্ম সত্য। মুক্তি হই দিয়ে লক্ষ লক্ষ মুসলমান অইয়ে, বুঝছো না? ফিত্তর রাজার লগে যুদ্ধ গরি ফিত্তর রাজারে হবর দি ফেলি একেবারে ইয়া গরি ফেলি কি? একেবারে সীতাফলা বানাই ফেলেছে খাজা বাবা। মুসলমানর অত্যাচার গরে দে। গরু চরাই ন ফারে, ফোয়া মারে, জবে গরি দের, ইয়া গরে ফিত্তর রাজা। ধুলির সাত। ও সিলেট যাইছো বেশি দূর। এক সময় যাইও। গোবিন্দ রাজার লগে যুদ্ধ গইজ্জে দে, তলোয়ার ইয়ান তোর আধা মাইল। আঁরা দুইজন আলগাইলে, আলগাই ন ফারি। বাতাসর মতো ঘুরে গোবিন্দ রাজারে একেবারে কি সীতাফলা বানাই ফেলে এই ঘর। এই ঘর, আরে গেলে সিলেট দেখা যাবে। যুদ্ধ গরি আর শাহজালাল, শাহপরান তীর মারে, ইয়া মারে, ওই সুরমা নদী পার অইতো ন দে। নৌকা সমান বন্ধ। কি গইজ্জে? জায়নামাজ বিছাই দি, ওর 360 জন আছিল ইয়মনত্তুন। কিন্তু আল্লাহ রসুল ফারাই দিয়ে, মানে, সিলেটর মাঝে অত্যাচার চলে, মুসলমান এরে যা। খাজা বাবারে হদ্দে তুই যা সিলেট, ইয়া, মানে, আজমির। এক একজনরে এক এক অলিরে ফারাই দি কিনলে, এই শাহ গোবিন্দ রাজার লগে যুদ্ধ গরি এই শাহজালাল মানে ঠেকি গিয়ে, গোবিন্দ রাজার ঘর বাড়ি বেক্কুন সীতাফলা। বুঝছো? আঁই আল্লাহর অলিরে কিল্লাই গাইল দিম? আঁর তো চিন্তা গরন যে, আলা ইন্না আউলিয়াল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। হতা আমি কিল্লাই আইলো? আর ওয়া মা আরসালনাকা ইল্লা রাহমাতুল লিল আলামিন কি? বাংলা তর্জমা গইল্লে আল্লাহ হদ্দে আঁত্তু গেইয়ে নূর। নূরুম মিন নূরিল্লাহ। অর্থাৎ নূরত্তুন নূর ট্রান্সফার। ন বুঝি আঁরা দ্বন্দ্ব গরি। বুঝছো? আঁরে একবার কেউ দেই ন ফারে। আঁর ওরে গোষ্ঠী হইতে হয়তো আঁর পরিবারে হয়তো আঁই বিশ্বাস গরি। আঁই একবারে খাট্টা সুন্নি, গা বাজিলে গোসল গরি ফেলাই। এ জাগাত বিয়া গরি যাবে গোটাতে। আঁর পরিবার দুইবার সিলেট গেইয়ে। প্রত্যেক মাজারে যায়, মাইজভান্ডার যায়, হদ্দে আঁই প্রমাণ ফাই। আঁর মাইফুয়া দারা বেরাম। আঁর মাইফুয়া মারা গেছে, আঁর ইন ন ফাইতো। দেখো, হ্যাঁ, চল। ভালা রাস্তা আছে তো, হডে গিয়ে দে। ইয়ার মাঝে মোহসেন আউলিয়া। বেরাম আল্লাহ বিলে এক নম্বর। গরিবুল্লাহ শাহ অইলদে টিঁয়া ফইসার লাই, মিসকিন শাহ অইলদে লেখাপড়ার লাই। বেক্কুন কলেজর ফোয়া ফাইবা দে। গনি বেখানি যাই চাইম। বেক কলেজর ফোয়া। দেখি দে রে, বেক্কুন ফাস। শতকরা একজন দুইজন অইলে, ওই আঁর মাইয়ারে মোহসেন অইলে নি। আগো মা, আঁডি যন ফরিবো। হদ্দুর আঁট, আঁডি যাইলে ফায়দা আছে। আঁডি গিয়ে, ওরসর আগে গিয়ে দে। আঁডি গিয়ে, আঁডি আইস্যি, আঁর মাইফুয়া ঘরত আইস্যি ভালা। আঁর পরিবারর ধরা বেরাম আছিল, ইয়া আছিল, নমাজ ফরিত ফাইত্তো না। আগে প্রায় 20-22 বছর গেছে রে। আল্লাহ ভালা গরি দিয়ে। এক্কেবারে ভালা। আল্লাহ। ধরা বেরাম মানে প্রতি এক সপ্তাহ পর, দুই সপ্তাহ পর ডাক্তারর দাম বইতো 500, 1000। তো আঁই এক্কান জিনিস উপকার ফাইলে। অয়, অয়। এই মৌলভী মাস্টার আছে না? মৌলভী মাস্টার, তার বাপ আছিল মাইজভান্ডারর লগে বাজাইন্নে বাড়ি। মৌলভী মাস্টারর বাপ। ইতারা বাজাইন্নে। যাইয়েরে রিপোর্ট দিয়ে তারা সমাজত হদ্দে, তোঁয়ার ঢোল বন্ধ গরো, আঁরা ঘুম যাই ন ফারি। আহমদুল্লাহ মাইজভান্ডারি থাইক্যে। তোঁয়ার ঢোল বন্ধ গরো, আঁরা ঘুম যাই ন ফারি, তোঁয়ার ঢোলর চিল্লানি। হদ্দে ঠিক আছে, আজকেত্তুন আর ঢোলর আবাজ তোরারে যাইতো ন। ঢোল বাইজতে থাইবো। ঢোল বন্ধ অইতো ন। আর আবাজ তোরারে যাইতো ন। তো বড় দূরত্তুন খেয়াল গরি চাই দে, ঢোলর আবাজ ভিতরে থাকে। বুইজ্জো না? ইতারা অলি, আল্লাহর অলি। আঁরা অলিরে ন মানি দের। কিন্তু আহমদুল্লাহ মাইজভান্ডারির বউত কেরামত আছে। আছে, আছে। ইন সবে বিশ্বাস ন যার। এ কথা হলো ভাই, আছে, আছে। অখন দিয়ে, আরে বউত জনে প্রশ্ন গইজ্জে। আঁই হই ন ফরি কি, আঁই ন ফরি না ফাঁচ ওয়াক্ত নামাজ? আঁই জুমার নামাজহান আঁই সুযোগ পাইলে গিয়ে যে ফইজ্জুম, আঁত্তে একিনে ডাকে ডাকে বুঝা যায়গি। আঁই তো দেই ন ফারো, অসুবিধা, আল্লাহ হদ্দে, আল্লাহ রসুল হয় তোরে সব পৃথিবীর সব কেউ দেই ন ফারো। আঁই তো দেখ ফারি। আল্লাহ রসুল দেখিতে না ফরি। তুই সমস্ত পৃথিবী আঁর পরিবার আঁর দেই ন ফারো, আঁর ফসল দেই ন ফারো। তা আল্লাহ রসুল দেখিতে না ফরি। হ্যাঁ? আয়, আয়। আসল